มึนๆ งงๆ ยกหัวบ่ขึ้น เป็นตื้อๆ ตันๆ บ่มีเหี่ยว บ่มีแฮง เคยไปตรวจเลือดเบิ่งบ่คะ อันนี้อาจสิเป็นสัญญาณเตือนของคนที่มีปัญหาเรื่องเลือดจางค่ะพี่น้อง เพราะว่าการนำส่งออกซิเจนไปยังบริเวณสมองอะ มันบ่เพียงพอ รวมถึงส่วนต่างๆ ของร่างกาย เลยเฮ็ดให้เฮาเมื่อย ตื้อ ตัน เวียนหัว หรือบางคนรู้สึกโคลงเคลงนั่นล่ะค่ะ ถ้าเฮาสิกินอาหารเสริมนะคะ ต้องเป็นกลุ่มที่ซ่อยสร้างพวกเม็ดแดงๆ พวกนี้ได้ ต้องเป็นกลุ่มวิตามิน B9 ค่ะ ซึ่งคือโฟลิกนั่นเอง หลายคนบ่ฮู้ว่าโฟลิกมันคือ B9 แล้วส่วนใหญ่วิตามิน B เขาจะใส่ 3B จะบ่มี B9 อยู่ในสูตรค่ะ แต่ตัวเรียลวิตามิน B คอมเพล็กซ์นะคะ ตัวเนี้ยมีวิตามิน B ทั้งเบิด 8 โต ซึ่งหนึ่งในหั้นคือวิตามิน B9 หรือว่าโฟลิกนั่นล่ะค่ะพี่น้อง เพราะฉะนั้นผู้ใดเป็นแบบนี้นะคะ ลองกินตัวนี้เบิ่งมื้อละเม็ดหลังข้าวเช้า แนะนำให้กินอย่างน้อย 90 ถึง 120 มื้อนะคะเด้อ เพราะว่ารอบการสร้างนะคะ มันสิใช้เวลาประมาณนี้ จะได้บ่มีปัญหาเรื่องวิน ปวดหัว ถ้าผู้ใดสนใจพิกัด ปักไว้ให้อยู่ตะกร้าด้านล่าง เฮาขายมา 10,000 ขวดแล้วค่ะ สามารถอ่านเบิ่งรีวิวได้เลยเด้อค่ะเด้อ